హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు టాపిక్ వచ్చేసి గురక గురించి. మీకు తెలియకపోయినా రాత్రి నిద్రలో గురక పక్కన ఉన్న వారికి పెద్ద సమస్యగా మారుతుంది. ఈరోజు వీడియోలో ఈ టాపిక్ గురించి తెలుసుకుందాం. ఈరోజు వీడియోలో ఇంటి దగ్గరే సహజంగా గురక తగ్గించే చిట్కాలు తెలుసుకుందాం. చిట్కా నెంబర్ 1. నేరుగా వెనక్కి పడుకుంటే గొంతులో కండ అడ్డుపడి గురక వస్తుంది. కాబట్టి పక్కగా పడుకోవడం అలవాటు చేసుకోవాలి. ఇది గురక తగ్గించే భాగంలో మొదటి అడుగు. చిట్కా నెంబర్ 2. నిద్రకు ముందు ఒక గ్లాస్ వెచ్చని నీరు తాగితే గొంతు లోపలి భాగం రిలాక్స్ అవుతుంది. తద్వారా గురక శబ్దం తగ్గుతుంది. చిట్కా నెంబర్ 3. ఒక గ్లాస్ గోరువెచ్చని నీటిలో 1 స్పూన్ తేనె కలిపి తాగండి. తేనెకు ఉన్న యాంటీ ఇన్ఫ్లమేటరీ గుణాలు గొంతు వాపుని తగ్గిస్తాయి. ఇలా తాగడం వలన కూడా గురక తగ్గుతుంది. దుమ్ము, అలర్జీలను దూరంగా పెట్టాలి. అంటే దుమ్ము, పొగ, చలిగాలి వల్ల ముక్కు బ్లాక్ అయ్యి కూడా గురక వస్తుంది. కాబట్టి నిద్రించే గది శుభ్రంగా ఉండేలా చూసుకోవాలి. ఎలర్జీ ఉంటే జాగ్రత్తలు తీసుకోవాలి. చిట్కా నెంబర్ 5. అధిక బరువు ఉన్నవారిలో గొంతు చుట్టూ కొవ్వు పెరిగి గురక వస్తుంది. రోజు కొంచెం వ్యాయామం చేయడం చాలా అవసరం. సమతుల్య ఆహారం చాలా ముఖ్యం. చిట్కా నెంబర్ 6. మద్యం, సిగరెట్ వల్ల కూడా గొంతు కండరాలు సడలిపోయి గురక వస్తుంది. కావున వీలైతే ఇవి పూర్తిగా మానేసేయాలి. చిట్కా నెంబర్ 7. మొబైల్ ఎక్కువగా చూడటం వల్ల కూడా నిద్ర లోతుగా పట్టదు. సరైన నిద్ర లేకపోవడం వలన కూడా గురక వస్తుంది. చిన్న చిట్కాలను రోజు పాటిస్తే గురక సమస్య సహజంగా తగ్గుతుంది. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. మళ్ళీ ఒక మంచి వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.